around 60 to 70 per day average, and we are performing more than 30 emergencies per month, apart from the regular elective cases. This was used as OPD for reception counter. మూలంగా ఈ హాస్పిటల్ చాలా అవసరతలు ఉన్నాయి. ఈ అవసరతలను మేము మా చర్చ తరఫున కోరుతున్నాం. ఈ హాస్పిటల్ నిర్ధారించి దీన్ని స్టార్ట్ చేసినచో అనేకులకు మనము మంచి పని, దేవుని సేవ చేసినట్టుంది. అన్యులను ఎంతోమందిని కాపాడినట్టు, వాళ్ళను దేవుని సన్నిధిలో నడిపించే విధంగా ఎన్నో విధాల ఆహారం ఉంటుంది, మనకు దీవెనకరంగా ఉంటుంది. దేవుని నామం అనేక విధాల హెచ్చింపబడవు. తర్వాత ఇక వాళ్ళు ఏం చేసిందంటే ఇంత సేవ చేసింది కదంటే ఇక అది చెప్పాలంటే లెక్క జయదుఖమని ఒప్పుకుంటుంది. మరి సాధారణ చూడండి, నన్ను కరుణించు, నన్ను బాగు చేయి. ఆ యొక్క భిక్షగాడు అన్నటువంటి నన్ను కరుణించు, నన్ను బాగు చేయి.